네, 안녕하세요. 요즘 회사에서 유튜브를 찍다 보니 무선 마이크가 없으니까 음질 상태가 매우 좋지 않다는 걸 다시 한번 깨닫게 됐습니다. 이번에는 제가 무선 마이크를 하나 주문을 했습니다. 물론 유튜버를 보고 주문을 했지만 거기서 가장 평가도 괜찮고 가격대도 적당한 제품으로 구입했습니다. 요즘 많은 무선 마이크들이 나와 있는데 뭐 발상, 로데, 엠코, 보야 뭐 여러 종류의 무선 마이크가 있었는데 그 중에서도 국내 기업에서 만든 발상 제품으로 제가 구입을 했습니다. 회사에서 찍은 유튜버 영상들이 많이 있었는데 편집을 하려고 다시 켜보니까 음성이 너무 지지직거리고 소리가 잘 들리지 않아서 이번에 구입을 하게 됐습니다. 한번 보시죠. 네, 발상 제품입니다. 과연 유튜버들이 선전하는 제품은 어느 정도의 성능을 갖고 있는지, 물론 PPL 제품들이 너무 많다 보니까 제대로 알 수가 없어요. 저같이 저나 여러분들이나 유튜버를 보고 제품을 많이 구매를 하고 있는데 PPL이 너무 많으니까 이 제품이 정말 좋은 건지 아니면 돈을 받았기 때문에 좋다고 선전을 하는 건지 알 수가 없습니다. 그래서 어쩔 수 없이 구매 후에 저희가 직접 확인을 해봐야 됩니다. 일단 박스는 매우 심플하게 되어 있고요. 발상 2채널 무선 마이크입니다. 발상에서는 1채널 무선 마이크가 없기 때문에 기본적으로 2채널을 쓰셔야 됩니다. 저는 개인적으로 2채널이 필요가 없어서 1채널짜리를 사려고 했는데 없다 보니까 이렇게 구매를 하게 됐습니다. 일단 이 BSM 200 제품은 나온 지가 작년, 재작년쯤 되었지만 이번에 다시 한번 화이트 제품으로 나왔기 때문에 물론 설명서에는 전에 제품과 거의 동일하다고 나와 있어서 크게 성능적인 면에서는 차이가 없다고 볼 수 있을 것 같네요. 일단 백이 굉장히 마음에 듭니다. 뭔가 나이론으로 되어 있어서 일단 송신기 하나와 수신기 하나와 마이크 2개. 제가 발상 제품을 선택하게 된 이유도 뭐 우리나라 제품인 것도 있지만 일단 크기나 무게면에서 가장 마음에 들어서 선택하게 됐습니다. 이 네모나게 각진 모습이 좋았기 때문에 제가 동그라미를 좀 싫어합니다. 모든 제품은 네모난 게 제 마음에 드는 것 같아서 손가락 3마디 정도의 크기, 무게는 뭐 거의 느껴지지 않는다고 보시면 되고요. 그 다음에 악스, 핸드폰에 연결하는 잭, 이거는 3극짜리는 카메라에 연결하는 잭. 카메라에 연결하는 건 2개가 좋네. 2개나 좋네. 이게 보시면 여러분들도 대부분 알고 계시겠지만 핸드폰에 연결하는 잭은 4극짜리를 써야 돼요. 4극짜리는 이 검은색 선이 하나, 둘, 셋, 그리고 이게 은색 핀 부분이 하나, 둘, 셋, 4개짜리가 4극짜리죠. 보자. 다음에 케이블도 하나의 USB에 3개의 수신기와 마이크를 3개 다 한 번에 충전시킬 수 있는 잭을 보내줍니다.
여기는 핀 마이크, 마이크 부분에 연결하는 부분입니다. 물론 두 개를 제공해 줍니다. 제품 나름 괜찮네. 아니, 회사에서 제가 얼마나 저희 회사는 제조회사이기 때문에 주변의 소음들이 굉장히 심합니다. 그렇기 때문에 영상을 찍고 싶어도 가장 조용한 때, 그럴 때부터 찍지 못했는데 마이크가 이번에 샀기 때문에 새로 전보다는 좀 더 수월하게 영상을 남길 수 있을 것 같습니다. 요즘 보니 또 웹 드라마에서 조조소해서 뭐 중소기업 이런 웹 드라마들이 또 나오고 있는 것 같은데 물론 거기에 대한 평판은 좋지 않은 것 같아요. 뭔가 중소기업의 안 좋은 점만 자꾸 찍어내는 대기업과의 부각을 시키는 차이점을 만드는 그런 영상들이 많기 때문에 저는 저의 영상 같은 경우는 여러분들도 아시다시피 정말 현실적인 중소기업의 모습이죠. 제가 만약에 구독자가 늘어난다 하더라도 그 모습은 좀 변치 않게 계속 찍을 예정입니다. 조금 구독자가 생겼다 해서 너무 픽션을 많이 넣거나 조작을 많이 하는 경우 그런 거는 절대 영상을 내보내지 않겠습니다. 그러니 여러분들도 많은 구독과 좋아요 눌러주시기 바랍니다. 이상 발상 무선 마이크였습니다.